నమస్తే ఫ్రెండ్స్, నా పేరు అన్వేషణ. ప్రపంచ యాత్రికుని. వెల్కమ్ టు మై ఛానల్ నా అన్వేషణ. నా కళ్ళతో మీకు చూపిస్తాను ప్రపంచాన్ని. ఈరోజు నేను సాహస యాత్ర చేయబోతున్నానండి. నా కంప్లీట్ యూరోప్ ట్రిప్ ఫినిష్ చేసుకొని సముద్ర మార్గమున టైటానిక్ షిప్ ఏదైతే బయలుదేరిందో అక్కడి నుంచి అమెరికాకు అట్లాంటిక్ ఓషన్ మీదుగా నేను పడవ ప్రయాణం చేయబోతున్నానండి. ఈ పడవ ప్రయాణం 10 రోజులు సాగుతుంది. ఈ డీటెయిల్స్ మీకు అన్నీ చెప్తాను. అక్కడ చాలా చల్లగా ఉందండి, అందుకే రెస్టారెంట్కి వచ్చి మాట్లాడుతున్నాను. ఈ సాహస యాత్ర మీరు అనుకోవచ్చు, ఇంగ్లాండ్ నుంచి అమెరికాకి ఫ్లైట్లో 30,000 పెడితే 10 గంటల్లో వెళ్ళిపోవచ్చు కదా, ఎందుకు ఇలా అని. టైటానిక్ షిప్ ఏదైతే ఇంగ్లాండ్లోని సౌతాంప్టన్ సిటీ నుంచి న్యూయార్క్కి బయలుదేరిందో, నేను అదే ప్లేస్న సౌతాంప్టన్ సిటీ నుంచి అమెరికాలోని మయామికి 10 రోజుల పడవ ప్రయాణం చేయబోతున్నాను అండి. ఈ పడవ ప్రయాణం ఎలా సాగుతుందంటే కంటిన్యూస్గా 10 రోజులు ఎక్కడ స్టాప్ లేకుండా సముద్ర మార్గంలో సాగుతుంది, అట్లాంటిక్ ఓషన్ మీదుగా. ఇక నుంచి మీకు యూరోప్ అందమైన లొకేషన్స్ కానీ అందమైన సీనరీస్ కానీ ఇంకా కనబడవు. ఎందుకంటే మీకు ఇక నుంచి నేను చూపించబోతున్నది బికినీలు, బీచ్లు మాత్రమే. ఎందుకంటే నేను వెళ్ళబోతున్నది నార్త్ అమెరికా, సౌత్ అమెరికా ఖండాలతో పాటు కరేబియన్ దీవులు అండి. ఈ ఇక్కడ బీచ్లు తప్ప ఇంకేమీ ఉండవు కనుక ఈ సాహసయాత్ర ఎలా సాగబోతుందంటే ఈ షిప్ యొక్క డీటెయిల్స్, ఈ షిప్ యొక్క వివరాలు మీకు తర్వాత వీడియోలో చూపిస్తాను. ఇదేంటంటే ట్రాన్స్ అట్లాంటిక్ క్రూజెస్ అంటారనమాట. డిఫరెంట్ కంపెనీస్ డిఫరెంట్ టైప్లో ప్రొవైడ్ చేస్తుంటాయి. ఇది సంవత్సరానికి ఒక్కసారి మాత్రమే ఈ అవకాశం వస్తుంది ఇలా చేయడానికి. అన్ని కంపెనీలు ఈ సాహసయాత్రకి ప్రిఫర్ చెయ్యు అనమాట. ఎందుకంటే చాలా రిస్క్తో కూడుకున్నది, తర్వాత బడ్జెట్ కూడా ఎక్కువ. ఒక మనిషికి అక్షరాల డిఫరెంట్ కంపెనీ డిఫరెంట్ క్రూజ్ లైన్ ప్రొవైడ్ చేస్తున్నది 75,000 నుంచి ₹1,00,000 మనకి టికెట్ దొరుకుతుంది 10 రోజుల ప్రయాణానికి. ఈ 10 రోజుల ప్రయాణం ఫుడ్, అకామిడేషన్ అన్నీ పడవలోనే అనమాట. ఇంకా విషయానికి వస్తే ఈ షిప్ 22 నాటికల్ స్పీడ్, అంటే మన కిలోమీటర్స్లో చెప్పాలంటే 40 కిలోమీటర్ల స్పీడ్ వెళ్తుంది. ఈ సౌతాంప్టన్ నుంచి ఇంగ్లాండ్ నుంచి అమెరికాకి సముద్ర మార్గంన 800 నాటికల్ మైల్స్. ఇది మన కిలోమీటర్స్లో చెప్పాలంటే 7,000 చిల్లర కిలోమీటర్లు అండి. ఈ షిప్ యొక్క స్పీడ్ ఎంతంటే 22 నాటికల్ మైల్స్ స్పీడ్ అండి. అది మ్యాక్సిమం స్పీడ్. కొన్నిసార్లు సముద్రం బాగాలేనప్పుడు 10 నాటికల్ స్పీడ్ వెళ్తుంది. 22 నాటికల్స్ అంటే కిలోమీటర్స్లో చెప్పాలంటే అక్షరాల 40 కిలోమీటర్ల స్పీడ్ అండి. మన బైక్ 40 కిలోమీటర్లు చూపిస్తుంది కదా, అంతే అన్నమాట. సో ఈ 40 కిలోమీటర్లు స్పీడ్తో మేము 7,200 కిలోమీటర్ల దూరాన్ని 10 రోజుల్లో చేరుకుంటాం, అన్నీ సహకరిస్తే. కానీ టైటానిక్ షిప్ ఏదైతే ఉందో అది ఐస్బర్గ్ గుద్దుకొని సముద్ర మార్గంలో మధ్యలో మునిగిపోయింది. కానీ నేను సక్సెస్ఫుల్గా యాత్రను కంప్లీట్ చేసి మీకు వీడియోని ప్రొవైడ్ చేస్తాను. యాత్ర స్టార్ట్ చేసే ముందు నాది చిన్న రిక్వెస్ట్ అండి. ఎవరైతే ఇప్పటి వరకు నా అన్వేషణ ఛానల్ని సబ్స్క్రైబ్ చేసుకోలేదో దయచేసి సబ్స్క్రైబ్ చేయండి. ఎందుకంటే బోల్డ్ అనే దేశాల వీడియోలు మీకు నేను చూపించబోతున్నాను కనుక. రెడీ అవ్వడానికి సిద్ధంగా ఉన్నామండి. చూస్తున్నారు కదా, వర్షం పడుతుంది ఫుల్గానా. పరిస్థితులు ఏం బాగోలేవండి. వెదర్ అయితే అస్సలు అనుకూలంగా లేదు బయలుదేరడానికి. కాకపోతే రోజు ఇలాగే ఉంటుంది కాబట్టి తప్పదు, కాబట్టి బయలుదేరుతున్నారు. చూద్దాం ముందు ఎలా వెదర్ ఉండిపోతుందో అంతా. నా చాలా బాగుందండి, చాలా ఎగ్జైటింగ్గా ఉన్నాను. డెక్ 2 నేను ఉంటున్నది. డెక్ 2 రూమ్ నెంబర్ వచ్చేసి 294. ఇక్కడ బ్లైరీ లిపిలీలో కూడా ఉంది, అంటే మనం వీళ్ళు ఎవరైనా ఎలా తరుముకొని కూడా వెళ్ళచ్చు. వచ్చేసింది, లాక్ తీసి ఉంచానండి. వచ్చేసింది నా రూమ్.
సేఫ్టీ ప్లాన్ అంటే మీరు ఎప్పుడైతే షిప్ లోపలికి వచ్చారో మీకు కంప్లీట్ సేఫ్టీ డీటెయిల్స్ ఇస్తారనమాట. మీరు ఫ్లైట్ ఎక్కేటప్పుడు కూడా సేమ్ డీటెయిల్స్ ఇస్తారు. సేమ్ అనమాట, సేమ్ టు సేమ్. లైఫ్ జాకెట్స్ ఎక్కడ ఉన్నాయి, మీరు ఎక్కడ ఉన్నారు, మీరు ఏ డెక్లో ఉన్నారు, మీరు ఏంటి, మీ ఎమర్జెన్సీ ఒకవేళ ఇంకే షిప్ మునిగిపోతే మీరు ఎక్కడికి వెళ్ళాలి అంటే మీరు పర్టికులర్గా మీ బోట్లో ఎక్కాలి, ఇంకో బోట్లో ఎక్కడానికి అవ్వదనమాట. ఇంకా వార్డ్రోబ్ చూసుకుంటే మీరు హెల్త్ సేఫ్ హ్యాంగ్లర్స్ అవి ఉన్నాయి, లాండ్రీ సర్వీస్కి ఉన్నాయి. లైఫ్ జాకెట్ ఇది చాలా ఇంపార్టెంట్ అండి, ఇది లేకపోతే అయిపోద్ది. దీనికి లైట్స్ అవి అన్నీ A to Z ఉంటాయి అనమాట. మొత్తానికి రూమ్ చాలా బాగుందండి, రూమ్ చాలా చాలా బాగుంటుంది. షిప్లో రూమ్స్ ఎలా ఉంటాయంటే చాలా చిన్నవండి. మనకి తిరుగుతాను కాబట్టి నేను ఏం చేశానంటే మామూలుగా డెక్ 2లో అంటే ఇప్పుడు బాత్రూమ్ చూడండి ఎంత బాగుంటుందో. బాత్రూమ్ చాలా చిన్నది, బుజ్జిగా, మీరు చూస్తే చాలా చిన్న బుజ్జిగా, అసలు అయితే చాలా చిన్నది ఇది. షవర్ స్నానం చేయడానికి ఏరియా, ఈ స్పేస్. ఇంకా బాత్రూమ్ వెళ్ళడానికి టిష్యూ పేపర్లు గోల తెలిసిందే కదా, టిష్యూ పేపర్లు అవి టిష్యూ పేపరే చూసారు కదా, టిష్యూ పేపర్లు, గార్బేజ్ టవల్స్ అవి ఇచ్చారు. చాలా అన్నీ A to Z బాగున్నాయి. ఇక్కడ కూడా ఫెసిలిటీస్ బాగుంటాయి. ఇంకా టీవీ అన్ని రకాల ఛానల్స్ వస్తాయన్నమాట. మనకి డే టు డే డీటెయిల్స్ అవి ఇంకా ఉన్నట్లు చిన్న బుజ్జిలో ఫ్రిడ్జ్ అనమాట. ఈ చిన్న బుజ్జిలో ఫ్రిడ్జ్ మనం అన్నీ పెట్టుకోవచ్చు. ఇంకా టెలిఫోన్, మనకి రూమ్ సర్వీస్కి ఎప్పుడైనా అన్ని ఫెసిలిటీస్. ఇంకా అసలు బెడ్లు చాలా స్మూత్గా ఉంటాయండి, స్మూతీగా ఉంటాయి అనమాట. నీదే తయారు చేసి ఉంచారు. ఇంకా యాక్చువల్గా ఏంటంటే ఇప్పుడు నేను డెక్ చూసారు కదా, 2 అదే డెక్ అనమాట. పక్కన ఉన్నది క్యాబిన్ నెంబర్ 294 అనేది. అయితే ఇప్పుడు ఏం చేస్తారంటే డెక్ 2, 3, 4, 5, 6, 7, 8, 9, 10 పైకి వెళ్తున్న కొద్దీ ప్రైస్ పెరుగుతూ ఉంటుంది. కిందకంటే కింద మనకి సముద్రం దగ్గరలా కనబడుతుంది, పైకి వెళ్తున్న కొద్దీ నీట్గా వ్యూస్ అవి బాగా కనబడతాయి. బాల్కనీస్ ఉంటాయంటే పైకి వెళ్తున్న కొద్దీ బాల్కనీ ఎక్కువ ప్రైసెస్ ఉంటాయండి. సో ఇంకా చెప్పాలి అంటే ఇంకా అంతే. ఇంకా సేఫ్టీ సిస్టమ్స్, అలారం సిస్టంలో అన్నీ ఇంకా ఎక్స్ప్లోర్ చేయడానికి ఉన్నది, బయటికి తిరగడానికి అవన్నీ మీకు చూపిస్తాను. రూమ్ చాలా బాగుంది, ఎంజాయ్. సింగిల్ అంటే నేను బయటికి ఎక్కువ తిరుగుతాను, ఇంకా వచ్చిన పోర్ట్స్ అన్నీ తిరిగేస్తాను అనమాట, ఎంజాయ్ చేసేస్తాను అనమాట. ఓకే, తర్వాత మళ్ళీ మీకు చూపిస్తాను. ఓకే, బాయ్. అట్లాంటిక్ సముద్రం నుంచి డే 1 అన్వేషణ రిపోర్ట్కి స్వాగతం అండి. ఇప్పుడే లండన్ ప్యారిస్ మధ్య నుంచి షిప్ సముద్రం ఆటుపోట్లకు తట్టుకుంటూ దూసుకు వెళ్తుంది ముందుకి. ఆ వైట్ ఏదైతే ఉందో అది దాటితే ఇంకా ఎండ్ వచ్చే అవకాశం ఉందని కెప్టెన్ గారు అనౌన్స్ చేశారు. సో పొజిషన్ ఏంటంటే 49.35 ఎన్, నార్త్ 34 వెస్ట్ ఉంది. అది యాంగిట్యూడ్ లాటిట్యూడ్లు అంటారు కదా, అది చెప్పగానే ఎమర్జెన్సీ ఉండేటప్పుడు సహాయ సహకారాలు మాకు అందుతాయి అనమాట. ఇంకా స్పీడ్ వచ్చి 20 నాటికల్ స్పీడ్ అంటే 39 కిలోమీటర్ల స్పీడ్తో జాయిగా నెమ్మదిగా వెళ్తుంది. కోర్స్ వచ్చి 249 యాంగిల్. సముద్రం చూసారు కదా, అస్సలు ఏం బాగోలేదు, అల్లకల్లోలంగా ఉంది. షిప్ని చాలా ఊపేస్తుంది అనమాట. అసలు ప్రమాద హెచ్చరికలు జారీ చేస్తుంటారు మన ఫిషింగ్ హార్బర్స్లో. 1వ నెంబర్ 2వ నెంబర్ సముద్రంలో మత్స్యకారులు ఎవరు వేటకు వెళ్ళదు అంటారు కదా, అంటే ఇలాంటి సిచ్యువేషన్లు టైం అప్పుడే. కాకపోతే ఎంత పెద్ద షిప్లకి ఏం పర్వాలేదు అనమాట, కొన్ని లక్షల టన్నులు బరువు ఉంటుంది కాబట్టి ఈ సముద్రం అలలు దీన్ని ఏం చేయలేవన్నమాట. ఏదో తల్లి జోలపా అన్నట్లు అలా షిప్ని జాయిగా ఊపుతున్నాయి. అట్లాంటిక్ మహాసముద్రం చిన్న అన్వేషణ డే 2 రిపోర్ట్కి స్వాగతం. షిప్ పక్కన ఉన్న స్పెయిన్ దేశాన్ని అనుకుని మరీ నెమ్మదిగా వెళ్తుంది. 40 కిలోమీటర్ల స్పీడ్ నుంచి 30 కిలోమీటర్లకు తగ్గించారు. ఎందుకంటే సముద్రం అల్లకల్లులతో, రాకాసి అలలతో మరియు పెను గాలులతో నిండి ఉంది కనుక. అవును, చెప్పడం మర్చిపోయిన, ఈ యాత్రలో నాకు అందమైన రోజీ పరిచయమైంది. తను రేపు నేను రెస్టారెంట్కి తీసుకెళ్ళబోతున్నాను. హాయ్, డే 3 రిపోర్ట్కి స్వాగతం అండి. చూశారు కదా, ఎండ్ వచ్చేసింది. నావిగేషన్ సిస్టమ్ ఫెయిల్ అవ్వలేదు, చెప్పినట్లే జరిగింది. అందరూ రెడీ అయ్యారు, బికినీలు, చెడ్డీలు, బాడీ లోషన్లు వేసుకొని యుద్ధానికి సిద్ధమయ్యారు ఒక్కొక్కరు. అందరూ ఎండ రాగానే అందరూ ఒక్కొక్కరు వచ్చేసి పూల్ ఏరియా, స్విమ్మింగ్ పూల్లోని ఉండి స్నానాలు చేసి అందరూ ఎండల్లో పడుకున్నారు. అసలు ఈ తెల్లవాళ్ళకి, వైట్ పీపుల్కి ఎండ అంటే ఎందుకు అంత ఇష్టం మీకు చెప్తాను రాత్రికి. తెల్లవాళ్ళే కాదండి, నేను కూడా ఎండను చూసి చాలా రోజులైంది. సరైన సూర్యకాంతి లేక బొళ్ళు ఏదోలా ఉంది. ఎర్లీ మార్నింగ్ ఎండ బాగుంటుంది కనుక స్విమ్మింగ్ పూల్కి అలా వెళ్ళి అలా స్నానం చేసి ఈ ఎండలో 1 గంట పడుకొని రోజుని రెస్టారెంట్కి తీసుకెళ్ళడానికి రెడీ అవ్వాలి. హాయ్ అండి, డే 3కి వచ్చాను. మొత్తానికి చాలా జరుగుతుంది క్రూజింగ్. ఎండ అయితే లేదు,
ఇప్పటి వరకు చాలా బాగా అవుతుంది క్రూజింగ్. మీకు ఒక విషయం చెప్పడం మర్చిపోయాను. ఆ టైటానిక్ యాత్రలో కేట్కి రోజీ దొరికినట్లు నాకు నిజంగా రోజీ దొరికిందండి. తను బెలూరస్కి చెందిన అమ్మాయి. ఈరోజు తనని రెస్టారెంట్కి తీసుకొచ్చాను. చాలా టైప్ ఆఫ్ రెస్టారెంట్స్ ఉన్నాయి, కానీ ఈ జపనీస్ రెస్టారెంట్ కొంచెం వెరైటీగా ఉంది, ఫుడ్ అది బాగుంటుంది అని కానీ ఇక్కడ తీసుకొచ్చాను. నమస్తే, బాగున్నారా? తెలుగు కొంచెం కొంచెం నేర్పిస్తున్నాను, అవసరమైతే మన ఆంధ్రాకి తీసుకొచ్చేస్తాను. ఈ పరిచయాన్ని పరిణీయంగా మార్చుకొని తీసుకురావడానికి ట్రై చేస్తాను. ఓకే, రెస్టారెంట్కి తీసుకొచ్చాము. రెస్టారెంట్ ఇజిమి ఫస్ట్ ఇంకా ఆర్డర్ చేశాను. ఈ టైప్ ఆఫ్ వచ్చారు, ఏం తెలియదు. అవి పచ్చి తినేయడం పడేయడం, ఇది తినేస్తుంది గోల్డ్ గడ్డి ఆవులాగా, మనకేం తెలీదు. Alright, and now this is mine. Flying egg without wings. Here we go. 1, 2, and 3. Yes, this is real egg. Same thing comes to another one. Yes. Alright, and basketball. Alright, that's my baseline. దాని మధ్య చాప్ స్టిక్స్తో తినేస్తుంది. 2 పుల్లలు ఇచ్చారు. ఈ 2 పుల్లలతో తినడం చాలా కష్టంగా ఉంది ఫ్రెండ్స్. తన మటుకు ఈజీగా తినేస్తుంది, అలవాటు ఉంది. నేను మటుకు తెల్లాపోతున్నాను. చాప్ స్టిక్ హ్యాండిల్ చేయడం చాలా కష్టం. అయినా మనం స్పూన్స్తోని ఫోర్క్స్తోని చేతులతోని హ్యాపీగా తింటాం. ఈ 2 పుల్లలతో ఎంత ఫుడ్ని తినడం అంటే చాలా కష్టం. ఇది మటుకు తినేస్తున్నారు, వీళ్ళకి అలవాటు ఉంది, తినేస్తున్నారు. దీనికి బాగుంది, ఫుడ్ బాగుంది. వసాబీ కొంచెం వెరైటీగా ఉన్నది. ఈ ఫుడ్ జపనీస్ ఫుడ్ తింటే 100 సంవత్సరాలు బతకచ్చు అని అంటారు. ఎందుకంటే మనకి ఇందులో ఏమీ ఆయిల్ ఏం లేదు, అన్నీ అల్లం, వసాబీ అని. అది టేస్ట్ చూడండి, అది చాలా డిఫరెంట్ టేస్ట్ ఉంటుంది వసాబీ. మీరు ఇంటర్నెట్లో ఏదైనా చిన్న అమ్ముతుంటారు 200 రూపాయలకి గట్ట అమెజాన్లోనే. వసాబీ ఫ్లేవర్తో ఉన్న చిప్స్ కానీ పీనట్స్ కానీ కొనుక్కొని తినడం చాలా బాగుంటుంది. ఇంకా జపనీస్ ఫుడ్ అనేది చాలా బాగుంటుందండి. ఇది చాలా ఎక్సలెంట్గా ఉంటుంది. ఎప్పుడైనా మీకు వీలైతే ట్రై చేయండి. Like a chewing gum. Like it's a gum, right? Yeah. Look like a gum, it's not ice cream. Inside ice cream and outside like a like a chewing gum, like that. Nice. తినేస్తుంది పుల్ల. Yeah. Oh, chocolate. చాక్లెట్. సముద్రంలోని వాతావరణం విచిత్రంగా ఉంటుందండి. రెయిన్బో వచ్చింది, ఫోటో తీసుకుందాం అనే లోపు ఆ రెయిన్బోని పెద్ద వర్షం వచ్చేసి మింగేసింది. ఎండ వచ్చింది, వాన వచ్చింది, తర్వాత రెయిన్బో వచ్చి మాయమైపోయింది. హాయ్ అండి, ఈరోజు వెదర్ చాలా బాగుంది. ఎండ సూపర్గా ఉంది, చూస్తున్నారు కదా, క్లియర్గా ఉంది. ప్రశాంతంగా జాయిగా మంచి స్పీడ్తో 40 కిలోమీటర్ల స్పీడ్తో బండి పరిగెడుతుంది. ఎండ రాగానే పాపం ఈ తెల్లవాళ్ళందరూ ఎండకి ఓసిపోయిన కరువు బాధితుల్లాగా బికినీలు చడ్డీలు వేసుకుని స్విమ్మింగ్ పూల్ ఏరియా అంతా చాలా బిజీగా ఉంది. అసలు ఎందుకంటే యూరప్లోని వీళ్ళంతా చాలా దేశాలకి 8 నెలల వరకు సరైన ఎండ దొరకదు వీళ్ళకి. సో అందుచేత ఏంటంటే వీళ్ళు ఎండకి వాచిపోయి ఉంటారు కనుక ఎండ రాగానే వీళ్ళందరూ ఏమీ లేకుండా స్విమ్మింగ్ పూల్లోకి వెళ్ళిపోయి ఎండలోని చాలా ఎంజాయ్ చేస్తూ ఉంటారు. ఈ షిప్ అమ్మాయి అండి, కాకపోతే అది చూస్తున్నారు కదా అందంగా ఉంది, అది అబ్బాయి అనమాట. అంటే ఈ గర్ల్ ఫ్రెండ్కి బాయ్ ఫ్రెండ్ దొరికినట్లు ఇద్దరు హ్యాపీగా వెళ్తున్నారు. కాకపోతే అది ఈ కంపెనీ షిప్ కాదు, అది డిజ్నీ కంపెనీ షిప్. డిజ్నీ తెలుసు కదా, డిజ్నీ మిక్కీ మౌస్లకి ప్రాముఖ్యత సంబంధించింది. కానీ మనతో కంపేర్ చేసుకుంటే అది చిన్న షిప్ అనమాట. యాక్చువల్గా ఇక్కడ మ్యూజిక్ ప్లే చేశారండి. నేను ఒక్క 5 నిమిషాల కోసం మ్యూజిక్ని ఆపించాను. ఇది ఒక్కటి అంటే రెస్టారెంట్ చూస్తున్నారు కదా ఎంత బాగుందో. ఈ రెస్టారెంట్కి తీసుకొచ్చాను శివని.
కాకపోతే ఇక్కడ ఏం మాట్లాడడం అవ్వట్లేదు, మ్యూజిక్ ఉంది, ఒక్క 5 నిమిషాలు ఆపమంటే ఆపారు. సో బయటకు వెళ్ళిపోయి ఫుడ్ తీసుకెళ్ళిపోయి అక్కడ మాట్లాడతాను. ఓకే. ఈ టైటానిక్ యాత్రలో రోజీతో పాటు మా ఊరు అబ్బాయి ఒక ఆయన పరిచయం అయ్యారు. విశాఖపట్నానికి పక్కనే ఉన్న జిల్లా శ్రీకాకుళం అబ్బాయి శివ అనే అతను పరిచయం అయ్యారు. తన్ని ఈరోజు నేను రెస్టారెంట్కి తీసుకొచ్చాను. ఆ రోజుల నుంచి నన్ను చూస్తున్నారు అంట, కానీ నేను తన్ని చూడట్లేదు. హాయ్ శివ. హాయ్ అండి, ఎలా ఉన్నారు? అంతా బాగున్నాను. నాకు ఈరోజు మొత్తం అసలు నీ ప్రయాణం, నీ జర్నీ అంతా డీటెయిల్స్ కావాలి. నేను యూట్యూబర్ని, వీడియోలు రికార్డ్ చేస్తుంటాను. సో నాకు చాలా ఇంపార్టెంట్. అసలు నువ్వు శ్రీకాకుళం నుంచి అమెరికాకి ఎలాగొచ్చావు? నేను నార్మల్గా ఫేస్బుక్ యూజ్ చేస్తుంటాను. ఆ ఫేస్బుక్లో నా ఇప్పుడు ఫేస్బుక్లో మనకి కంపెనీ తాలూకు ఒక లోగో వచ్చి దాంట్లో జాబ్ అప్లికేషన్స్ అని వచ్చింది. దాంట్లో చూసి నేను అప్లై చేశాను. దాన్ని చూసి గైడ్ చేసి అలా ఈ కంపెనీలో క్రూజ్ జాబ్స్ అంటే అప్లై చేసి అలా వచ్చాను. బాగుంది. కాదు మరి నీకు ఫుడ్, బెడ్, అన్ని అకామిడేషన్ అన్ని బాగుంటుందా? చాలా బాగుంటుంది అన్న. అన్ని వీళ్ళే పే చేస్తారా? అంతా వీళ్ళే పే చేస్తారు. అదంతా సూపర్గా ఉంటుంది. సూపర్ ఉంటుంది. కాదు ఎన్ని నెలలు పనిచేస్తావు ఇక్కడ? నేను 8 months పనిచేస్తానన్న. వెకేషన్ 2 months ఉంటుంది, 2 to 3 months ఉంటుంది. బాగుంది, చాలా బాగుంది. 8 నెలలు 2 నెలలు అంటే చాలా చాలా బాగుందండి, చాలా బాగుంది. మరి కాదు శాలరీ ఎంత ఉంటుంది? శాలరీ పర్వాలేదు, బాగా ఉంటుంది. కానీ మా కంపెనీ పాలసీ అది మేము ఎవరికి షేర్ చేయకూడదండి. కాదు ఎంత వస్తుంది? ఒకటి పైన వస్తుందా పని? తెలివైన చెప్పట్లేదు. బాగుంది, ఈ పరిస్థితి బాగుంది. 8 నెలలు బాగా సంపాదించి ఇంటికి వెళ్తాడు అంటే రూపాయి కూడా ఖర్చు పెట్టకలేదు. ల్యాండ్ మీద పనిచేస్తున్నాం మేము. ఫుడ్ నుంచి, బెడ్ నుంచి, ఎలక్ట్రిసిటీ అన్ని మొత్తం అన్నీ కొనాలన్నమాట. రూపాయి సేవింగ్ అవ్వదు, అంతా అయిపోతుంది. బాగుందయ్యా నీ పరిస్థితి. యాక్చువల్గా నేను రోజుని తీసుకొద్దాం అనుకున్నాను. తను ఏమందంటే మీ ఇద్దరి మధ్యన నేను ఎందుకులే అని చెప్పి తను రానన్నది. ఆ రోజు ఎవరన్నా తెల్లగా ఉన్న అమ్మాయి నీతో తిరుగుతున్నది ఆ అమ్మాయినా? అది నీ ఆవిడ కాదా? చంపేసేవాడు ఆయన. ఆవిడన్న మా అమ్మ కొట్టిగలదు. ఆవిడేం కాదు, కానీ జస్ట్ పరిచయం అయింది ఇక్కడ క్రూజింగ్లో పరిచయం అయింది. ఇంకేం అయితే అంతా హ్యాపీయే కదా నువ్వు? అంతా హ్యాపీ. కాదు మీ రూమ్ చూపిస్తావా? మాకు రికార్డ్ చేస్తాను. మాకు రూమ్ చూపించడం అంటే మీరు $150 పే చేయాలంటే 10,000 మీరు పే చేస్తే మీకు ఏంటంటే క్రూ టూర్ అని మీకు మొత్తం చూపిస్తాను. పనిచేసే వాళ్ళ ఏరియాలు, పనిచేసే మొత్తం చూపిస్తాను. 15,000 రికార్డ్ చేయడానికి. అమ్మ బాబు, ఇప్పటికే చాలా డబ్బులు అయిపోయారు నాన్న. ఇంకా నేను చూస్తానులే లాస్ట్ రోజు అయితే కనుక. నాకు ఇప్పుడు యూట్యూబ్లో కావాలి కాబట్టి అడుగుతాను. అవును, కెప్టెన్ గారు ఇంటర్వ్యూ ఒకటి ఇస్తానన్నారు. అది కూడా అయితే కనుక హ్యాపీయే. చాలా హ్యాపీగా ఉందండి. బ్యాక్గ్రౌండ్ చూశారు కదా, చాలా చాలా బాగుంది లొకేషన్ అదిని. అంటే ఇప్పుడు మేము రన్నింగ్ ట్రాక్ తర్వాత ఇదంతా లొకేషన్. శివ మొత్తానికి బలవంతంగా ఇన్ఫర్మేషన్ అంతా లాగానండి, చాలా కష్టపడి. ఏది చెప్పట్లేదు, సిగ్గుపడిపోయి. థ్యాంక్ యూ సో మచ్ శివ, థ్యాంక్ యూ సో మచ్. చాలా మంచి ఇన్ఫర్మేషన్ ఇచ్చావు. చాలా రోజులు, ఎన్ని రోజులు కలిసావు. అది ముందు కలిసి ఉంటే ఎంతో బాగుండు. నాకు అన్ని చాలా హెల్ప్ఫుల్ అవుతాను. ఊరు వస్తే షూర్ నేను కలుస్తాను. మీ ఊరికి వచ్చి ఫేస్బుక్ అవి అడ్రస్లు అన్నీ తీసుకుంటాను. థ్యాంక్ యూ సో మచ్ శివ. వెల్కమ్ అన్న, వెల్కమ్. ఏమైనా చెప్తావా ఛానల్ని సబ్స్క్రైబ్ చేయమని? ఏమైనా తెలుగులకి, మీ ఊరు వాళ్ళకి? ఈ ఛానల్ని మీరు అందరూ కూడా, నా అన్వేషణ అనే ఛానల్ ఉంటుందండి యూట్యూబ్లో, మీరు తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఆ బెల్ బటన్ కంపల్సరీగా ప్రెస్ చేయండి. నొక్కండి, మన ఊరు చూసారా? నొక్కండి అంటుండు. మన ఊరు భాష అరే చెప్పుడు. ఏంటి నువ్వు సరిగ్గా మాట్లాడవు, నీటి మాట్లాడరే. సిగ్గుపడిపోతండి. బాయ్ అండి. నాకు ఈరోజు అంతా కెప్టెన్ గారితో వేస్ట్ అయిపోయిందండి. ఇంటర్వ్యూ ఇస్తానని చెప్పి ఆయన చాలా బిజీ అయిపోయారు. కెప్టెన్ అంటే చాలా తెలుసు కదా, చాలా బిజీగా ఉంటారు. మొత్తానికి ఎలాగోకలా సాధించేశాను. మొత్తం బ్రిడ్జ్ని ఒక వ్లాగ్లో కొట్టాను, ముందు అప్లోడ్ చేస్తాను. తర్వాత అది చాలా ఫ్రెండ్లీగా ఉన్నారు. ఎంత ఫ్రెండ్లీ అంటే జోక్స్ అవి వేసుకుంటూ, అసలు ముందు ఇవ్వనివ్వను అన్నారు, తర్వాత డబ్బులు పే చేస్తానన్నా అవ్వదు అన్నారు. కానీ నా ఇంట్రెస్ట్ని చూసి మొత్తానికి ఇచ్చేశారు నా ఇంటర్వ్యూని. ఆయనతో మొత్తానికి నేను సెల్యూట్ చేయించేశాను, జై హింద్ కూడా చెప్పించేశాను. చూడండి నెక్స్ట్ వ్లాగ్లో నేను అది అప్లోడ్ చేస్తాను సపరేట్గా. షిప్ నడపడానికి నాకు ఛాన్స్ ఇచ్చారు. ఒక 5 నిమిషాలు అంత పెద్ద షిప్ నేను నడిపాను. తర్వాత ఆయనతో సెల్ఫీ ఇచ్చారు. చాలా చాలా బాగా ఎంజాయ్ చేశాను. వ్లాగ్ బాగా చేశాను అనుకుంటున్నాను. వస్తుంది చూడండి. ఇది చూస్తున్నారు కదా, ఇది బ్రిడ్జ్ నుంచి అనమాట. అది హెచ్ అని ఉంది కదా, అది హెలికాప్టర్ ఎమర్జెన్సీ అయ్యేటప్పుడు ఏదైనా హెలికాప్టర్ వచ్చి తీసుకెళ్తుంది. చూశారు కదా, కెప్టెన్ గారిని పర్మిషన్ అడిగి తీసుకున్నాను. సముద్రంలోని రాకాసి అలలు అంటారు కదా, ఇంత పెద్ద
ఇన్ని కోట్ల కేజీల షిప్ని, ఇన్ని లక్షల టన్నుల షిప్ని ఊపుతున్నాయంటే అలలు చూడండి, ఎంత ప్రమాదకరమైన అలలు అవి. ఇది ఎందుకని చూస్తే ఈరోజు చెప్పడం మర్చిపోయాను, ఈరోజు పౌర్ణమి అండి. సముద్రం పౌర్ణమి అమావాస్యకి ఆటుపోట్లకు గురవుతుంది అని అంటారు కదా. సో దానివల్లనేమో మరి ఇంత అలలు విజృంభిస్తున్నాయి. నైట్ లొకేషన్ చాలా చాలా బాగుందండి. రాత్రి మటుకు ప్రశాంతంగా మొత్తం అంతా పోయింది, నీట్గా ఉంది, హ్యాపీగా. చూశారు కదా లొకేషన్ ఎంత బాగుందో, సూపర్ లొకేషన్ అనమాట. సముద్రం కూడా శాంతంగా ఉందో చూశారు కదా. చూసారా కార్గో షిప్, కంటైనర్ షిప్లు అవి ఏంటంటే ఒక దేశం నుంచి ఒక దేశంకి సామాన్లు 40 రోజులు 50 రోజులు ప్రయాణించి తీసుకెళ్తాయి. ఎందుకంటే సముద్ర మార్గం అయితే చీప్ అనమాట. సో అందుకే ఈ కంటైనర్స్ కార్గోస్ మీద వెళ్తాయి. సాయంత్రం పూట ఇలా మనం పైన ఉన్న డెక్కి, అదే 14వ ఫ్లోర్కి వచ్చి మనం ఎంజాయ్ చేసుకోవచ్చు అండి. వెదర్ చాలా క్వైట్గా బాగుంటుంది, ప్రశాంతంగా అనమాట. నీట్గా ఇక్కడ ఉన్న చైర్లతోని కూర్చొని హ్యాపీగా రిలాక్స్గా అవ్వచ్చు అనమాట, ప్రశాంతంగా ఉంటుంది. సీ చూసారు కదా, సముద్రం చాలా క్వైట్గా ఉంది. కాకపోతే చిన్న గాలి ఎక్కువ ఉన్నది. నేను మాట్లాడింది రికార్డ్ సరిగ్గా అవ్వట్లేదు, విండ్ ఎక్కువ ఉన్నది కదా, విండ్ అది, దానివల్ల మొత్తానికి ఇలా ఇలా క్రూజింగ్ అయితే చాలా బాగా జరుగుతుందండి. రోజీ ఉన్నది, మా ఊరు అబ్బాయి దొరికాడు, అంత హ్యాపీగా ఉంది. సాహసయాత్ర ముగిసే సమయం ఆసన్నమైంది. సముద్రం ఉగ్ర రూపంతో, పెనుగాలులతో మరియు రాకాశాలతో విజృంభించి ఇప్పుడు చూసారు ఏమీ ఎరగని నంగనాచల శాంతమూర్తుల నద సముద్రం అన్న డౌట్ వచ్చేలా యాక్టింగ్ చేస్తుంది. చాలా మొత్తానికి హ్యాపీగా ఉంది. ఈ టైటానిక్ యాత్రలో చాలా చెప్పాను కదా, చాలా హ్యాపీగా జరిగింది అది అని చెప్పి. కాకపోతే నేను లెనార్డో డికాప్రియో అనుకోండి, కాదు, ఐఎమ్ నాట్ లెనార్డో డికాప్రియో. ఫోటో చూస్తున్నారు కదా. బట్ దిస్ టైటానిక్ షిప్ అండ్ లెనార్డో డికాప్రియో, యూ లుకింగ్ గైస్ రోజీ, కేట్ విన్స్లెట్, రైట్? She is the Kate Winslet. Hey, hello guys. I'm from Belarus. Okay. How are you? How are you enjoying? Yeah, this trip is done. Okay. A lot of enjoyable. Yes. Say something about subscribe to my channel, to this guy. Yes, of course. Subscribe his channel, please. Okay, bye bye, miss you, love you. Baby, say something, bye. అయిపోయిందండి, టైటానిక్ యాత్ర కంప్లీట్ అయిపోయిందండి మొత్తానికి. రోజీ నాకు మంచి గిఫ్ట్ ఇచ్చిందండి వెళ్ళిపోతూ. చాలా ఎక్స్పెన్సివ్ పర్ఫ్యూమ్ అనమాట. నేను వ్లాగింగ్ చేసేటప్పుడు ఇక్కడ షాప్లోకి వెళ్ళి ఏంటి కొంచెం ఎక్స్పెన్సివ్ పర్ఫ్యూమ్ చూపించండి షాప్లోని, నేను షూటింగ్ చేసుకుంటానంటే తను తీసి చూపించింది షాప్ అమ్మాయి. సో వెంటనే అయితే నేనేమనుకున్నదంటే, అంటే ఈ పర్ఫ్యూమే గౌలో నాకు, ఈ పర్ఫ్యూమ్ చూపిస్తే ఈ పర్ఫ్యూమే గౌలో నాకు ఇష్టం అనుకొని పాపం తను కొనేసి నాకు వెళ్ళే ముందు గిఫ్ట్ ఇచ్చింది. చాలా మిస్ అవుతున్నాను రోజుని. ఇంకా లగేజ్ అవి సర్దేసుకున్నాం, వెళ్ళిపోవడానికి టైం అయిపోయింది. హాయ్ అండి, మొత్తానికి నా టైటానిక్ ట్రిప్ లండన్ నుంచి అమెరికాకు 10 రోజులు రోజుతో చాలా హ్యాపీగా జరిగింది. నేనైతే చాలా ఎంజాయ్ చేశాను. మీరు ఏదైతే చూస్తున్నారో ఈ వీడియో ఒక సైడ్ మాత్రమే, ఎందుకంటే షిప్లోని వ్లాగ్ కొట్టాను, ఆ వ్లాగ్ని ఇంకో వీడియోలో చూపిస్తాను. రోజు యాత్ర ముగించుకొని తన దేశమైన బెలూరస్కి వెళ్ళిపోయింది. నేను మటుకు ఇంకో అద్భుతమైన ఎక్సలెంట్ అండ్ ఫ్యాంటాస్టిక్ అండ్ మైండ్ బ్లోయింగ్ యాత్ర కోసం సిద్ధమవుతున్నాను. సో ఇప్పుడు మీకు నేను చెప్పేది ఏంటంటే, నా అన్వేషణ ఛానల్ని సబ్స్క్రైబ్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. ఎందుకంటే మైండ్ బ్లాకింగ్ వీడియోలు తెలుగు హిందీ యూట్యూబర్స్ ఎవరు టచ్ చేయలేని వీడియోలు, టచ్ చేయలేని దేశాలకు వెళ్ళి టచ్ చేసి వీడియోలు చేసి వ్లాగులు చేసి అప్లోడ్ చేయబోతున్నాను కనుక జై హింద్.